햇살은 물에 들기 전 무릎을 꿇는다. 일부 단단한 어둠을 날마다 긁었다. 달빛 웅덩이. 언제부턴가 참나무 한 채를 통째로 빌려서 살았다. 밥이며 지빙크를 갉아먹을 때마다 사각사각 소리가 났다. 지저귀비 다져 입구를 막은 다음 10명의 아이를 낳았다. 잠에서 깨어난 애들이 낡은 껍질 벗고 어른이 되도록 오래 그 자리에 살았다. 왕사슴벌레가 다 그런 거지 하면서 미안함도 고마움도 모르고 살았다. 모든 것을 고스란히 내어준 참나무 둥치. 아픈 자리를 위로하듯 달빛이 한 올 한 올 고여들고 있다. 손톱 여물. 아이가 핥히자 황토벽에 살이 긁혀 나왔다. 흙냄새에도 군침이 돌아 이내 입안 가득 넣고 오물거렸다. 손톱이 아릴수록 카스테라 가루처럼 더 천천히 흙부스러기를 핥았다. 허기진 배에서 쪼르륵 소리가 흘러나왔다. 단숨에 삼키지 않은 슬픔을 부르는 호소였다. 아이는 단단한 어둠을 날마다 긁었다. 손톱 밑은 어둠이 박혀 까매졌다. 새살이 돋지 않는 벽은 점점 엷어졌고 까무룩 잠자리에 들고 싶은 밤. 봉숭아물 들여줄 어머니는 오지 않았다. 어른들이 부지런히 소여물을 써는 동안 아이는 손톱을 꼬물꼬물 씹었다. 묻어나는 흙냄새가 무덤과 금강송보다 향기로웠다. 옷방 1. 나는 아무 장식이 없는 나무. 거울 속에 쌓인 내력이 한 겹 껍질을 찾아 나섭니다. 어떤 무늬를 걸치면 인어가 된 기분입니다. 지느러미는 푸르고 도단한 비늘이 반짝거립니다. 찾아낸 무늬가 장식을 넘어설 때 나는 나를 알맞게 수식합니다. 맨마음을 물들이는 빛깔들 속에서 놀이라고 해도 좋을 판토마임. 피에로들의 소곤거림이 쟁여 둔 독백을 날카롭게 찔러댑니다. 파문이 멈추면 나가도 좋습니다. 어울리는 말들을 이으면 줄기에서 반반한 꽃이 핍니다. 그러나 꽃은 떨어지기 위해 핀 것. 헐렁한 민무늬 원피스를 권유하는 당신이 펼치는 허벌판. 허수아비는 우두커니 서 있습니다. 혹겹은 서럽습니다. 옷방 2. 당신은 아직 편지를 다 읽지 않았다. 문의들은 손길을 기다리고 나는 나의 말을 파발로 보낸다. 잊지 않은 옷들이 가득 찬 옷장은 잊지 않은 말들의 배후다. 노란 나비가 날아가고 한 번도 잊지 않은 육진의 코트를 태운 봄. 어머니의 눈 속에 깃든 벚꽃을 기억한다. 동시에 많은 무늬를 다 알 수는 없다. 우리에겐 아직도 강물이 흐르고 거리엔 가끔 파지가 날아다닌다. 와이셔츠가 많다는 건 자랑이 아니다. 어울리는 넥타이의 빛깔이 없었다는 게 비극이다. 무늬 속으로 당신이 들어갈 때 당신은 사라지고 옷들만 남았다. 남겨두고 간 얼룩조차 아름다웠다. 옷자락에 바발이 묻은 생은 누추해도 편안하다. 아프지 않아. 엄마들은. 아기 낳는 나무가 있다면 아기들은 더 이상 어머니의 뱃속에서 꼼지락거리지 않아도 될 테지. 톡톡 산들바람이 수천 개의 나뭇잎을 건드리면
나뭇잎들은 순식간에 아기로 변해서 까르르 깔깔깔 웃음부터 웃겠지. 옛날에 어머니들은 어리석게도 뼈를 열고 아기를 낳았대. 어머니들의 숨길로 280일 동안 닦은 보드르란 길로 미끄러져 나왔던 기억이 우습기도 하겠지. 빨간 잇몸을 드러내고 웃는 베네수스미란 말은 이미 없어졌겠지. 나무를 엄마로 삼은 아기들의 손가락은 넌출넌출하게 금방 길어지고 젖비린내 대신 아기들의 몸에선 푸른 나뭇잎 냄새가 나겠지. 아기들은 응애응애 우는 대신 망아지처럼 고개 흔들고 나무가 가르쳐준 음악에 맞춰 푸르푸르 푸르르 두부리를 하지. 그러면 어김없이 비가 오고 나뭇잎들은 흠뻑 젖어서 아기라는 사실을 잊어버리지. 푸르푸르 푸르르 두부리가 계속되고 어김없이 바람이 불면 새근새근 잠잘 생각도 못하고 까르르 깔깔 까르르 깔깔 자꾸 웃기만 할 거야. 곤지곤지 잼잼을 모르는 아기들은 어쩐지 아기들이 아닌 것 같아. 우리 낳을 때 아프지 않았어? 묻는 막내딸아. 어쩌면 엄마는 아기 낳는 나무 같았어. 바람이 스치면 쏙 입술 내밀던 연두빛 새싹아. 널 안았을 때 온몸이 후끈후끈거렸어. 아빠는 뭐 이렇게나 예쁜 꽃잎이 있느냐고 온종일 들여다보았지. 후후, 신나는 일이었어. 일생일대로 내가 최고로 잘한 일은 아기 낳는 꽃나무가 된 것이란다. 게르. 뜨개질하는 여인의 무릎에서 털실이 흥얼거린다. 달팽이가 기웃거리는 바깥에서 달이 익어가고 있다. 엎드린 지붕이 자기만의 시간을 견딜 때 밤이슬이 내리고 아기의 울음소리가 닿는 자리가 환하다. 목욕물을 데우는 솥의 가장자리로 몇 방울의 감격이 맺힐 것이다. 물을 머금은 꽃병은 한때의 불운함을 잊고 커튼 자락은 낡아가게 마련이다. 한 소절의 노래를 배우기 위해선 모르는 사이 보이지 않는 문지방을 넘어서야 한다. 집이 또 다른 집을 거느린다는 소문이 피어올라도 불온한 불운은 견뎌야 한다. 산을 마음 안 거대하게 자리 잡은 산을 아니 당신을 가을 텃밭에 무 하나 쑥 뽑아내듯 뽑을 수는 없는가. 어제까지 아침이 너무 길었다. 마음 안 산을 지그시 바라보고 있는 또 하나의 나는 깊은 그 산 중에 작은 조약돌이 되었다. 겨우 작은 조약돌이 되었다. 목화꽃. 멀리 보이는 타인의 기쁨은 뽀송뽀송한 흰빛이었다. 여러 날의 햇빛을 끌어모아 푸른 살갗을 찢고 나온 꽃. 말을 참고 어둠을 참고 기다림까지 참았던 꿈이자 곡조였던 푸른 빛. 하얀 포대기에 아기를 감싼 어머니. 그 숨소리도 희고 흰 숨결에 묻은 햇빛이 혀끝에 달달하다. 강함에서 부드러움이 나오고 새 한 마리도 제 고향이 있어 가장 좋아하는 나뭇가지를 품는다는데 이제 말할 수 있겠다. 공처럼 부풀어 터진 한순간이 기쁨이라고. 하얀 기쁨은 파란 실핏줄을 뚫고 나온다고. 기쁨이 곧 슬픔이며 순간이 곧 영원이었다. 마차름에 관한 보고서. 부엌 어느 구석에 잘 쓰지 않고 버려둔 알루미늄 냄비의 밑바닥을 숟가락으로 긁어보렴. 아마 까맣게 타버린 원망 같은 것이 굉장한 마찰음으로 널 놀라게 할 것이다. 아니면 이 세상에서 가장 부드러운 종이가 있다면 그 종이를 서로서로 부비게 해볼래. 어쩌면 연보라색 그리움 같은 것이 아지랑이의 숨소리로 얽혀 널 굶먹이게 할 것이다.